Musuk khogwi twlangjakmani saldokni yagulo bo mungsa saktharmung naharliya Bujongnagar thanani police. Patimungno kitingwi police rokni sakao khadujakmani kok sakha musuk khogwi twlangjaknai Tuton Sen tei bini nokni bororok. Lai thangnai 6 October salmario Bujongnagar thanani RK Nagar Lalmatia amchaini Tuton Senni nokni khogwi twlangjakmani maknwi musuk. Patimungni yagulo Jirania block Chomoni amchaio khogwi twlangjakmani musuk tei musuk sikokrokni malkhungno kasumani clubni bororok. Patimungno twiwi police tei Jirania SDPO ni thani tongo jotto koktwma. Phiyaba musuk khogwi twlangjakmani saldokni yagulo bo mungsa saktharmung naharliya Bujongnagar thanani police. Patimungno kitingwi police rokni sakao khadumani kok sakha musuk khogwi twlangjaknai Tuton Sen tei bini nokni bororok. 6 তারিখ রাত্রেবেলা আমার গরু দুনোটা লইয়া গেছে গা। তারপরে আমরা বুজংনগরে জানাই, জানার পরে 10 তারিখ আমরা জিরানিয়া খবর পাই যে গরুটি ক্লাবের তারা আটকাইছে। কিয়ার লেগে আটকাইছে এটা আমরা জানি না, কিন্তু এর মধ্যে একটা গরু আমার আছে, একটা গরু আমার আছে। তারপরে আমরা যখন যাই গাড়িটা পাই না, তখন আমরা জিরানিয়া থানার আন্ডারে যাই। থানার যাই সেটা তখন তাইনরে ফোন টোন করা হয়, গাড়ির মালিকেরে গাড়ির নাম্বার দেওয়া হয়েছে, তাইনে ফোন করছে, কইছে গাড়ি লইয়া সেটা আইবো। আজকা পর্যন্ত গাড়ি গরু কিচ্ছুই প্রশাসন কোনো ব্যবস্থাই নিছে না। তে মাননীয় মুখ্যমন্ত্রীর কাছে আমার এই দাবি, যেন বাড়ি ঘরে এমনভাবে গরু চুরি হইতাছে আমরার মতন গরিব মানুষের, এটা যেন তাইনে দেখে। আর জিরানিয়া থানার এসডিপিও, পুলিশ সবাই জানে ওই ক্লাবের আন্ডারে যেন 9 তারিখ রাত্রে গরুটি আটকানি হয়েছে। তা গ্রহণ করছে না তারা এখনো, যেন আমি পাই। 2 লাখ টাকার উপরে গরুটির দাম আছে। বুজংনগর আমি কমপ্লেন করছি। বিষয়ে এসে দেখে গেছে, ইনভেস্টিগেশন কইরা গেছে যেন মানে ঘটনা ঠিক হয়নি। পুলিশে দেখে গেছে। বুজংনগর, জিরানিয়া থানার তারা কইছিল আমারে, কইছে, জাকির মিয়ারে ফোন করছি, তাইনে 10 মিনিটের মধ্যে গাড়ি এবং গরু সহকারে লইয়া আইব। কিন্তু দেখা গেছে তারা আমরারে ফোনও করছে না, জানাইছেও না, কিচ্ছু না। তারা কইছিল ফোন করিয়া জানাইবো যে গরুর মালিক, আর গাড়ির মালিক আইলে। আমি এই গাড়ির নাম্বারে এফআইআর করছি, অনেক আমি কোনো খবর পাইছি না। মুখ্যমন্ত্রীর কাছে দাবি, এই গরুটি যেন আমি পাই, আর আমার মতন গরিব মানুষের এমন যে মাথাত বাড়ি দিতেছে, তারা যেন প্রশাসন ব্যবস্থা নেয়। লাস্ট পর্যন্ত আমি সংবাদ মাধ্যমরে ডাকাইছি, অন সংবাদ মাধ্যমের আমি দ্বারস্থ হইছি। আর সন্দেহমূলক আমি দুইজনের নাম কইছি, এটা থানার কাছে, পুলিশের কাছে কইয়া দিছি। এলাকার নাম হইছে লালমাটিয়া, রাধাকিশোর নগর, লালমাটিয়া। টুটন সেন। Rajakhor Agulini simi Pronomni kokthum, Chini Khorang.